านเมื่อคืนนี้น้องอ๊ะอายและน้องปลื้มได้พบได้พ้อและได้ปะทะได้ประชันเสียงกัน อยู่เทิงเวที เฮ็ดให้มวลกุ๊บเวทีแทบแตกระเบิด กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับฟากฝั่งของน้องอ๊ะอาย สกุณาพร กับศิลปินดังจากวงรัตนศิลป์ที่ได้มาพบมาพ้อกันด้วยการมารับเชิญจากวงเสียงวิหค สองคนได้มาพบมาพ้อกัน ได้มายืนอยู่บนเวทีเสียงวิหค น้องอ๊ะอายก็ใส่ชุดสีบัว หรือว่าสีชมพู มายืนคู่กันแล้ว โอ้ย มันเหมาะสมกันเหมือนดังกิ่งทองใบหยก น้องอ๊ะอายเขินหนักจนก่อให้เกิดวิดีโอภาพบรรยากาศตัวนี้ขึ้นมา ก่อนจะไปลงลึก ขอทักทายสบายดีในตอนเช้ามื้อนี้ อากาศก็ค่อนข้างว่าซุ่มเย็น ถึงว่าแดดมันจะส่องเข้ามาแต่เช้า แต่ว่ามันก็เย็นเย็น ก็หวังว่ามื้อนี้มันจะเป็นมื้อที่ดีและจะบ่เป็นมื้อที่ร้อนแฮงเกินไปสำหรับพี่น้องลาวไทยของพวกเฮาเนาะ FC ของเจบ่าวลาวทั้งสองฝั่งโขง แล้วก็ FC ของน้องอ๊ะอาย FC น้องปลื้ม FC เสียงวิหค แล้วก็ FC ของวงรัตนศิลป์อินตาเนาะท่านผู้ชมเนาะ หวังว่าทั้งสองวงใหญ่แล้วก็ทั้งสอง FC ก็น่าจะเห็นแล้วว่าศิลปินของตนเองได้มาพบได้มาพ้อ ต่างคนต่างมี FC ต่างคนต่างมี เขาเอิ้นว่าบุญวาสนาต่อกัน จึงได้มาพบมาพ้อกัน ต่างฝ่ายต่างมีชื่อเสียง เวลามาพบมาพ้อกัน มันก็มาค้ำจุนหนุนส่งกัน เห็นบ่ล่ะ มื้อคืนนี้กลายเป็นกระแสฮือฮาและก็โด่งดัง ถึงแม้นว่าสองคนนี้อาจจะบ่โด่งบ่ดังอยู่ในนอกวงการหมอลำ แต่ว่าภายในวงการหมอลำก็เป็นวงการหนึ่งที่ว่าค่อนข้างว่าเป็นวงการใหญ่ FC แฟนคลับเห็นสองคนนี้แสดงอยู่เทิงเวทีแล้ว โอ้ย ต่างกะโห่ ต่างกะแซว คนอยู่ทางด้านหน้าเวทีกะส่งเสียงโห่แซว คนอยู่เทิงเวที เป็นต้นก็คือทั้งย่านุ ย่าเจี๊ยบต่างๆ พากัน เขาเอิ้นว่าอิหยังเกาะ ส่งเสริมนะ ถ้าบ้านเฮาก็เอิ้นว่าอิหยังของท่านผู้ชม ยั่วสองคนนี่ใส่กันนะ คันสิว่าน่ะ เย้ยใส่กันเนาะ ภาษาบ้านเฮาว่าเย้ยใส่กัน น้องอ๊ะอายก็เขินอยู่แล้ว ที่มายืนเฮียงกับคนหน้าตาดี มายืนเฮียงกับคนหล่อก็เขินหนัก มันสร้างความฮือฮาตั้งแต่ตอนซ้อมพุ้นล่ะเนาะ ตอนขึ้นเวทีเขาเอิ้นว่าซาวด์เช็คพุ้นน่ะท่านผู้ชมเนาะ คือบ่ฮู้ว่าตัวน้องอ๊ะอายปลื้มนักปลื้มหนาบ่ ปลื้มศิลปินคนนี้ หรือว่ามักศิลปินคนนี้ท่านผู้ชมเนาะ มันจึงก่อให้เกิดภาพบรรยากาศเป็นความเป็นตาฮักเป็นตาซัง น้องอ๊ะอายอายุเพียงแต่ 12 ปี และก็เบิ่งศิลปินชายก็น่าจะอายุ 16 17 ปีได้บ่ท่านผู้ชม น่าจะบ่เกินนี่บ่ น่าจะบ่ฮอด 18 ปีเทื่อนะท่านผู้ชม สังเกตเบิ่งว่าปัจจุบันนี่คือวงหมอลำทุกๆ วงนี่นะ มักดึงเอาเนาะ คนรุ่นน้อยขึ้นมา มาเป็นผู้สืบทอด เพราะว่ามันเว้านอนสอนง่าย มันจะแตกต่างจากคันถ้าว่าเอาคนเก่งแล้ว คนมีประสบการณ์ คนมีความสามารถ อายุ 20 25 ปีขึ้นไป เขาหัวแข็งเด้ เขาบ่ยอมรับเอาคำตำหนิติชม เขาบ่ยอมรับเอาคำบอกสอนจากเจ้าของวง เพราะฉะนั้นหลายๆ วงดึง พยายามดึงแล้วก็เอามาสร้างเอา เอาเด็กอายุประมาณ 6 7 ปีขึ้นมาบ่มเพาะ เอามาสร้างเอา แล้วมันจะบอกเว้านอนสอนง่าย สร้างได้ง่ายกว่าเอาคนที่เก่งกล้าสามารถมาอยู่ ท่านผู้ชมเนาะ อันนี้ก็คือสีสันในค่ำคืนที่ผ่านมา ข้อยอยากให้พวกเจ้าไปเบิ่งคลิปนี้สั้นๆ เบิ่งคลิปนี้จากการแสดงอยู่บนเวทีว่าน้องอ๊ะอายเขินหนักขนาดใด แล้วย่านุกะ อุ้ย ส่งเสริมลูกส่งเสริมเต้า จนก่อให้เกิดเสียงฮ้องแตกซ้าวซ้าว เสียงฮ้องแตกแซวแซว อยู่เทิงเวทีในค่ำคืน คันถ้ากรณีว่าบ่มีย่านุเป็นตัวเปิด มันก็บ่มีเป็นผู้ส่ง มันก็เลยบ่เข้ากัน ย่านุเป็นตัวเปิด อ๊ะอายเป็นตัวส่ง กลายเป็นตลก อยู่ในดง เขาเอิ้นว่าความฮัก ท่านผู้ชมเอ้ย ไปเบิ่งซะไป ให้ทุกคนเบิ่งแล้วมันจึงจะเห็นภาพ มันจึงมาพ้อกันในช่วงต่อไป ไปเลย เ เจ้าคิดว่าเจบ่าวลาวเว้าเกินจริง มันบ่เกินจริงจักหน่อยได้ บางคนสิว่าอวยเกินไป เกินจริงเกินไป คือน้องอ๊ะอายนี่สามารถปรับโตเข้าทุกสถานการณ์ ฮับมุกได้ บ่ว่าไผจะส่งมา คือน้องอ๊ะอายนี่ คือสมองนี่ถือว่าสุดยอดเด้อ อันนี้หมากผลของการเอามาฝึกฝนหล่อหลอมตั้งแต่น้อย มันเลยเป็นแบบนี้แหละท่านผู้ชม คนที่จะโด่งจะดังไปหน้านะ ถ้าทุกสิ่งทุกอย่างทุกแขนงการ ถ้าเฮามีการฝึกฝนหล่อหลอมตั้งแต่ตอนยังเป็นเด็กน้อย แล้วอายุเขากำลังสิก้าวขึ้น เขาเป็นวัยรุ่น เขาจะเก่งกว่าวัยรุ่นด้วยซ้ำไป เพราะฉะนั้นแล้วอันนี้แหละ เลือกถูกต้องและ ที่ว่าบอสนุบอสนกเอาน้องอ๊ะอายเข้ามาเลี้ยงดูปูเสื่อและฝึกฝนหล่อหลอม ในที่สุดมันก็เกิดดอกออกผลท่านผู้ชม เฮาเอาตัวใดมาเป็นตัวชี้วัด ก็คือการแสดงอยู่เทิงเวทีของแต่ละมื้อเลยมาเป็นตัวชี้วัดเนาะ อ้าย ข้อยเห็นแบบนี้แล้ว หลังจากถ่ายคลิปมา ทั้งบอสนก พงศกรก็ขึ้นมาแจมได้ มีทั้งบอสนก มีทั้งบอสนุ มีทั้งตัวตลก คือกำนันแพ้บ่ อันนั้นข้อยจำบ่ได้ ขึ้นมา อ๊ะอายแฮงเขินหนัก เพราะว่าแต่ละคนก็แซวใส่หั้นนะ แซวใส่เย้ยน้องอ๊ะอายใส่ โอ้ย แฮงเขินหนัก สิคือตอนนั้นเช็คซาวด์ ซาวด์เช็ค น้องอ๊ะอายจนแล่นออกจากเวที แต่ว่ามื้อคืนนี่หลังจากที่ขึ้นเวทีตัวจริงแล้ว สิแล่นหนีก็แล่นบ่ได้เด้ มันอยู่เทิงเวทีแล้ว ก็จำเป็นต้องเขินส่ำใดก็ฮ้องเพลงอยู่หั้นไปท่านผู้ชม มันก็เลยไปเฮ็ดให้บรรดาเอฟซีแฟนคลับอยู่เทิงเวทีเขามีความสุข มีฮอยยิ้ม โอ้ย ข้อยเชื่อว่าถ้าบ่ได้ซื้อบัตรจองโต บ่ว่าจะอยู่กลุ่มปิด บ่ว่าจะอยู่หน้าเวทีมื้อวานนี่ คือเจ้าจะมีความสุข เผลอๆ เจ้ากลับบ้านไปนอนน่ะ นอนยิ้มนอนหัวจนซอดแจ้งแน่นอน เอาเรื่องราวคร่าวๆ เรื่องราวกันปะทะกันสองศิลปินสองวง บ่ว่าจะเป็นน้องอ๊ะอาย บ่ว่าจะเป็นน้องปลื้ม ทั้งรัตนสินอินตา เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี